소원을 들어준다는 여우궤단의 전설을 들어봤네? 하나, 둘, 셋 한 번만이라도 널 이겨보고 싶어 영원히 너와 함께 있고 싶어 너와 함께 있고 싶어 한 번만이라도 너처럼 되고 싶어 스물여덟 스물아구 여우야, 여우야 내 소원을 들어줘 소희 죽었대 어제 소희가 제 방에 왔었어요 소희가 제 방에 왔어요 소희가 제 방에 왔어요 소희가 제 방에 왔어요 소희와 제 방에 왔어요 소희가 제 방에 왔어요 소희가 제 방에 왔어요 earphone 감사합니다.